여러분 안녕하세요. 식감 좋은 영어 학습 아삭 영어입니다. 오늘은 39번을 보도록 할게요. 수백의죠. 이거는 hundreds of, thousands of는 수천의예요. 1000 곱하기 100을 해보면 10만이 되거든요. 근데 이제 수백, 수천이니까 수십만 년 동안 우리의 수렵 채집 조상들은 생존할 수 있었습니다. 오직 뭐뭐 함으로써, 끊임없이 의사소통을 함으로써. 누구랑? one another는 셋 이상일 때 서로란 뜻이에요. 서로. 무엇을 통해서? 비언어적인 큐, 단서 또는 신호들, 비언어적인 신호를 통해서. 다시 한번요. 수십만 년 동안 우리의 수렵 채집인 조상들은 오직 생존할 수 있었습니다. 끊임없이 비언어적인 신호를 통해서 서로 의사소통을 함으로써. 됐죠? 그 다음에 이거는 PP니까요. 진짜 주체는 요 녀석이에요. 여러분들 요 콤마 뒤라고 해서 관계대명사의 계속적 용법으로 봐서 which라고 보시면 절대 안 됩니다. 이 문장은. 이 that은요. 여기서 constantly부터 cue까지 형광펜을 칠한 부분을 가리켜요. 됐죠? 그러니까 여기서 괄호 안에 요거 콤마 사이를 먼저 정리할게요. 언어의 발명 전에 매우 많은 시간에 걸쳐 발달된 그것이 뭐예요? 끊임없는 의사소통을 가리키는 거예요. 비언어적인 신호를 통해서 서로 끊임없이 의사소통을 하는 그것은 방식입니다. 어떤 방식이냐? 인간의 얼굴이 매우 표현적이게 된 방식. 그리고 몸짓이 매우 정교하게 된 방식이다. 정리되시죠? 그리고 여기는 became. 여기서 became이 이 안에 녹아 있는 건데 생략해도 의미의 훼손이 없기 때문에 생략을 할 수 있어요. 다시 한번 그것은 끊임없이 의사소통하는 것, 비언어적인 단서를 통해서 신호를 통해서 서로 끊임없이 의사소통을 하는 그것은 인간의 얼굴이 매우 표현적으로 된 방식이고 몸짓 언어가 매우 정교하게 된 방식이 된 것입니다. 자, 그 다음에 이 문장은 우리는 가지고 있습니다. 끊임없는 욕망을. 됐죠? 전달하려고 하는 욕망, 우리의 감정들을. 하지만 동시에 욕구, 필요를 가지고 있습니다. 어떤 필요? 숨기려는 필요. 그것들 뭐냐? 우리의 감정들이에요. 무엇을 위해서? 적절한 사회적 기능을 위해 우리의 감정들을 숨기려고 하는 욕구를 가지고 있대요. 다시 한번요. 우리는 가지고 있다. 1번 그리고 동시에 2번을 가리키는 거예요. 그럼 다시 한번요. 우리는 가지고 있습니다. 끊임없는 욕망을, 우리의 감정을 전달하려고 하는 우리의 끊임없는 욕망을 가지고 있어요. 하지만 동시에 욕구를 가지고 있다는 거예요. 우리의 감정을 숨기려고 하는 욕구. 적절한 사회적인 기능을 위해서. 됐나요? 그러니까 이 말은 이제 뭘 의미하는 거냐면요. 제가 지금 기분이 아주 안 좋아요. 그런데 저보다 높은 사람 앞에서 그 기분을 드러낼 수가 없잖아요. 그러니까 적절한 사회적 기능을 위해서 내 기분 나쁜 감정을 숨기려고 하는 욕망을 가지고 있다는 거예요. 그래서 이러한 상충하는 counter forces니까 상충하는 힘들인데 with 목적어 ing가 분사구문으로 뭐뭐 하는 한 채 이렇게 해석을 해도 되고 뭐뭐 하면서라고 해석을 해도 돼요. 그러면 이러한 상충된 힘이 우리 안에서 다투면서 우리는 완전히 통제할 수가 없어요. 우리가 전달하고 있는 것을 통제할 수가 없어요. 기분이 너무 나빠. 그런데 한편으로는 그 감정을 숨겨야 돼요. 그런데 이 두 개의 상충하는 힘이 우리 안에서 끊임없이 우리 안에서 싸우고 있어요. 그러니까 우리는 뭐 할 수 없냐면 우리가 전달하고자 하는 것을 완전히 통제할 수 없는 거예요.
됐죠? 우리의 진정한 감정은 끊임없이 새어나와요. 어떤 형태로? 첫 번째, 제스처, 몸짓의 형태로, 목소리 톤의 형태로, 얼굴 표정의 형태로, 그다음에 자세의 형태로 끊임없이 새어나온다는 거예요. 이해되시죠? 몸짓에서 우리의 감정이 드러나는 거예요. 목소리 톤에서 감정이 드러나는 거예요. 얼굴 표정에서도. 그다음에 우리의 자세에서도 우리의 감정이 끊임없이 새어나온다는 거죠. 우리는 그러나 이것부터 해석을 하세요. 그러나 우리는 훈련받지 않았어요. 뭐하도록? 주의를 기울이도록 사람들의 비언어적 신호에 주의를 기울이도록 훈련받지 않았습니다. 순전한 습관을 통해서 순전한 습관에 의해 우리는 집중을 합니다. 그 말에 사람들이 말하는 말, 즉 사람들이 하는 말에 우리는 집중을 합니다. 순전히 습관에 의해 뭐뭐 하면서 또한 뭐뭐에 관하여 생각하면서 우리가 다음에 말하게 될 것을 또한 생각하면서 사람들이 말하는 말에 집중을 하게 됩니다. 다시 한번요. 순전한 습관을 통해 우리는 사람들이 하는 말에 집중을 합니다. 또한 하면서 생각하면서 다음에 우리가 말하게 될 것에 관하여 생각하면서 이것이 의미하는 것은 여기까지 함께 보세요. 이것이 의미하는 것은 입니다. 대절 전체입니다. 우리가 사용하고 있다라는 거죠. 오직 작은 부분만을. 무엇의 작은 부분이냐? 잠재적 사회적 기술들 중에 아주 작은 일부분만을 사용하고 있는 중이다라는 대절 전체를 의미하는 것입니다. 이것이 의미하는 것은 대절 전체입니다. 우리가 사용하고 있는 중이라는 것, 오직 작은 부분을. 잠재적인 사회적 기술들 중에 오직 작은 부분을. 우리 모두가 소유하고 있는 잠재적 사회적 기술. 다시 한번 정리할게요. 이것이 의미하는 것은 다음과 같습니다. 우리가 사용하고 있는 중이에요. 오직 작은 일부분을. 우리 모두가 소유하고 있는 잠재적 사회적 기술들 중에 오직 작은 일부분만을 사용하고 있다라는 대절 전체를 의미하는 것입니다. 정리되시죠? 네. 지금까지 공부하신다고 고생 많으셨고요. 여러분들 여러 번 복습하심으로 인해서 내신에서 좋은 성적 받기를 정말 바라겠습니다. 지금까지 시청해 주셔서 감사합니다.